พวกเกจิสระบัสันบันควายจังซองสักอาตะโกสันไม่บันใจดังเข้มเคยไอเคยแฮดไอบันใจมันช่วยเกเรื่องไอตระช่วยเรื่องไอตระดัสไลปัญหาตำหนักพวกเกบ้องพลิกปกทอนไอเย่ทำไม่ใช่ยังวางจึงปกจือเจียหรือเนียงขลังนะเนียงดังตีวางจึงมาอุซินหนึ่งซื้อทุกคนเกี่ยงปีสกอลคณีกันแต่ขลังกันแต่มีเปรียบเลือปู่ยืงเนียงยุลหารึงหนึ่งดองนี้เลียนเตอร์จูเจอได้มันปรับมาจ้องสำหรับอุซิงนุบานในท่าแต่กำลังแต่งเพลจัดบอลนี้มันตอนเกิดจับล้อสำนางหล่อบานจูบเสือทาเฮาปัสสันจีไม่เรื่องใบขาดลางนู่ตาเนียงเกิดอย่างไม่เนียงมีบานพิจารณาตีนายนิทมนายนิมอบไปหายจ้าปุ๊กยำบารมนักนายนิงนะขยำมันไอเต้ตามเปิดปุ๊กยำกัสมันเขาได้ท่านายนิเตยจูเจ้าดำไปตามสาวสักอัดได้ไหมประมาณไทยมุ่นปุ๊กยังจับครูนเกบานให้จับครูนปุ๊กอันถวายเกนังนายนิงบักก้มแต่หลุดจันทร์หำขอดปุ๊กยังก็ไม่ยังส่องสักจุลครูปัตตาให้ปัตตาเยื่อมันประดาวกิทายไฟเกี่ยมจะไอเต้าให้ตามสมันบารมนี่เกี่ยประหายเจมันอาจูรุ่งกาประกุดบานเต้นายนิงนายนิงก็มารำไออาใบสายนี่ปุยยืมมันเอาเกลือขลุ่นเต้ท้ายข้าวบะซึ่งจีเมกายเนี่ยนี่ปรับปุ๊กเชื่อมจ่อก้มทั่วเด็กทุนไอ้ไอ้นะสัตว์เดรัจฉานนี่กู้แต่เอาเกล็ดปุ๊กสลับอย่างไว้ทีนี้ในหนึ่งทุ่มในหนึ่งทุ่มทำไมเต้ปุ๊กอันทั่วกาจ่อYeah.
ុនយើងនិយាយថាម៉េចពួកឯងមិនស្ដាប់ទេអីពួកគេអាចធ្វើអ្វីកើតយើងនិយាយយូរយ៉ាងនេះហើយឯងស្ដាប់មិនយល់ទេអីបានហើយទៅធ្វើការចោះឲ្យលឿនឡើងនាងចង់ធ្វើអីហ្នឹងហ៎តែមានឆ្នាំនោះទេខ្ញុំត្រូវការទិញនាងអើយប្តីនាងធ្វើបាបនាងអាក្រក់នឹងនាងណាស់មែនទេខ្ញុំចង់ដឹងថាឆ្នាំនោះលក់ក៏មិនលក់អើយកុំមាត់ច្រើនពេកចាំខ្ញុំទៅយកមកឲ្យនាងណាអូមែនហើយប៉ិតមែនថារឿងនេះគ្មានតាក់ទងនឹងខ្ញុំមែនប៉ុន្តែខ្ញុំត្រូវតែប្រាប់នាងកុំប្រយ័ត្នទៅណាអីពេលដែលហូបឆ្នាំនេះហើយត្រូវតែមានមនុស្សនៅក្បែរនាងកុំភ្លេចឲ្យសោះណាបើមិនចឹងទេវានឹងគ្រោះថ្នាក់ខ្លាំងណាស់សេងភេងនាងធ្វើអីហ្នឹងអើប្រយ័ត្នប្រយែងផងណានាងមកធ្វើអីនាងមកយកឆ្នាំរំលូតកូនខាងនេះសិនស៊ីងភីងពិតជាមិនដឹងសោះថាហេតុអ្វីបានជាខ្លួនឯងមានចិត្តសាហាវចង់ធ្វើកូនរបស់ខ្លួនរលូតយ៉ាងនេះទេប៉ុន្តែនាងក៏មិនអាចកុហកខ្លួនឯងបានដែរព្រោះថាគេគឺជាគេតកសម្បត្តិឪពុករបស់ខ្លួនហើយនេះគឺជាកូនរបស់ម៉ាក់អ៊ូស៊ីងនៅក្នុងចិត្តរបស់សិនស៊ីងភីងប្តីរបស់គេកាន់ឡៃប៉ាវបានស្លាប់បាត់ទៅហើយគឺអ្នកដែលស្លាប់នៅក្នុងសំណង់បាច់បាក់ក្រុងធៀនជីនាងសង្ឃឹមថាកូនរបស់នាងដែលមិនតាន់កើតនេះឲ្យគេទៅតាមខ្យល់ជាមួយនឹងកោឡៃប៉ាទៅចោះតាជាអ្នកណាទៅសិនស៊ីងភីងហាក់ដូចជាត្រប់ស្គាល់ច្បាស់ណាតាជាឪពុករបស់នាងសិនវ៉ាន់ខ្វៃឬមួយថាគាត់នៅរស់ទេចេញមកពុក
จังมาปอกปอกฮะลูกจันสิงพิงลูกจันปานฮันแม่เนาะประกาศจะปกชมให้แม่นเต้กอดมาช่วยชมแม่นเต้กอดนางรัวแม่นเต้กอดประกาศจะนางรัวปราบชมหากอดนางรัวแม่นเต้กอดนางรัวแม่นเต้ปราบชมหากอดนางรัวแม่นเต้สิงพิงก็มาตัวปกหนึ่งไอ้กอดมันใจมาจูบเนียงคือเมียนมูลไฮท์กอดมันจ้องไอ้เนียงจูบเปียกปอนเต้กอดนางรัวกอดประกาศจะนางรัวลูกจันปกขยมมาช่วยขยมแมนเต้ฉับน้ำขยมตะจุบปกขยมเตอขยมสมบ่อฉับน้ำขยมเตอเตอฉับน้ำขยมตะจุบปกขยมแมนเต้น้ำขยมเตอฉับน้ำขยมเตอขยมสมบ่อฉับน้ำขยมเตកូនស្រីពុកពុកហេតុអីទៅពុកចេញមកហេតុអីក៏ពុកទៅចោលកូនយូរយ៉ាងនេះអើយពុកក៏មិនចង់ដែរអីលើនេះបានជួបគ្នាហើយតើឈប់យប់ទៅឈប់យប់ទៅមើលមើលឲ្យពុកឲ្យពុកមើលច្បាស់ទៅមើលកូនសុខសប្បាយទេឈប់យំទៅឈប់យំណាហេពុកធ្វើម្ហូបពេញមួយតុកហូបទៅមកហូបទៅអាយ៉ាអាយ៉ាឲ្យពុកមើលមើលនៅសុខសប្បាយធម្មតាសុខសប្បាយទេពុកហេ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 ពុកណាស់ទេនេះរហូតឬនេះគឺលោកចិនជាអ្នកជួយពុកពិតជាមិនងាយទេលោកចិនហេតុអីថ្ងៃនេះទើបលោកប្រាប់ខ្ញុំចំពោះរឿងនេះគួរតែសួរពុកនាងទៅឪពុកនាងមិនឲ្យខ្ញុំនិយាយប្រាប់នាងនោះទេពុកពួកយើងទៅផ្ទះវិញតែរៀបចំគ្រួសារយើងឡើងវិញកូនស្រីបើអាចទៅវិញបានពុកទៅយូរហើយតែភ្លាមភ្លាមនេះពុកមិនអាចទៅបានទេពុកពិតជាលំបាកពេកហើយពុកលំបាកមានអីលំបាករឿងដែលពុកពិបាកនោះគឺធ្វើឲ្យពួកឯងជាប់ពាក់ព័ន្ធពុកពេលនេះពុកមកវិញហើយអារម្មណ៍កូនមានពុកនៅក្បែរកូនក៏អត់ក្តៅណាស់ប្រសើរណាស់ពុកសប្បាយណាស់ហេយ៉ារឿងនេះគូថងគេក៏មិនសុខចិត្តដែរពីព្រោះពុកបានសម្លាប់មនុស្សម្នាក់ម្យ៉ាងទៀតម៉ាក់អូស៊ីងគេរស់គឺដើម្បីឲ្យពុកស្លាប់បើសិនជាគេដឹងថាពុកនៅរស់គេព្រមឲ្យពុកនៅស្គៀមទីហេតុនេះហើយចំពោះមុខពុកត្រូវតែលាក់ខ្លួនសិនឲ្យតែពុកបង្ហាញខ្លួនភ្លាមនោះប្រកាសជាមានគ្រោះថ្នាក់ដល់ពួកឯងយល់ទេដល់ពេលនេះហើយពុកនៅខ្លាចអីទៀតម៉ាក់អូស៊ីងនឹងឈីសានធ្វើបាបពួកយើងណាខ្ញុំមិនសុខចិត្តទេពួកគេធ្វើពុកមិនអាចចូលផ្ទះបានធ្វើពុកលាក់ខ្លួននៅទីនេះនៅទីនោះរស់នៅពិបាកវេទនាខ្លាំងណាស់ម៉ាក់អូស៊ីងមនុស្សរមិលគុណចាំសៀតពុកពុកថាពួកគេមិនអត់អន់នៅពុកទេអញ្ចឹងពួកយើងចាត់ការពួកគេមុនទៅហេយ៉ាកូនស្រីមិនដឹកស្មានថាកូនមានចរិតខ្លាក់ខ្លាចយ៉ាងនេះកូននេះគឺជាបំណុលទំនាស់របស់ចាស់ទុំគ្មានអីតាក់ទងនឹងពួកឯងទេក្នុងចិត្តកូនមិនត្រូវមានគំនុំធំយ៉ាងនេះទីពុកម៉ាក់អូស៊ីងបាននិយាយនោះតើជាការពិតដែរទេពុកធ្វើគ្រួសារគេសពទាំងអស់មែនទេចំពោះរឿងនេះមិនមែនបាននិយាយតែពីបីម៉ាត់ចប់នោះទេពុកប្រាប់កូនទៅមួយជីវិតរបស់ពុកមិនដែលធ្វើបាបនរណាទី
บานไฮบานไฮกลมยายเวนช่างไงซิงพิงเออพวกนี้ทวมหกช่างไงช่างอย่างนี้ฉันนะหกเต้โอ้ไม่ได้หกบายมาๆมาก้นใส่เน่ะก้นหกเต้มาหกเต้หกเต้หกเต้สะทวายได้บ่ยืดตะเบือลลูกจันฮัดไอ้บ้านจะลูกดังทางขยงชมยายเตี้ยเต้จำพวกเรื่องนี้สำนางล้อเมียนบองเสือทาห้องบ้านมันจังประกอบจะกรุธนาทมให้เนี่ยเหมือนมันจะโกนขมิ้นที่แฮดไอ้ทั่วไปปลาอย่างนี้ไอ้แล้วนี่อปุกเนี่ยมาเวงให้ตัวจะเหมือนเหมือนปลัวตาอปุกเนี่ยก็กลัวตากระดอกกนกเตยระบาดเนียงได้กูพิงลูกจันยีเต้าเนียงทมปิงไปเหยมีในเรื่องทมปัญหาก็ขมิ้นไอ้เตะต้นกูได้กูนี่เต้าตาเดือดสาตุกขยำตั้งไงฮิประสาดาประสาดนะหกบ่ายเต้าจ้าลูกจันลูกจะจัดกระซากยำให้ช่วยปกยำเตี้ยขยำสมอากรลกนะมาขยำจุดลงมาไปให้ยากรใส่ไอ้เหล่านี้ไม่บ้านจะกูดผักสลัดได้มาเอามาปกปกจำนวนกูดแต่จ่อฮึฮึมาลูกจันขยำจำนวนไอ้กูดใส่ขยำจุดลูกมวยเป่งลูกจะเนี่ยมีคนช่วยกูดใส่ขยำลูกประชาชนก็มีภาษาอย่างนี้ปากกระเตกยิ่งจะเปียกคนลูกเป็นตีป้าแม่ลูกยาดเตะเสียชมในมุกเตะช่วยขยมขยมประหารจะสลับปัตตาหายนะสารนี่เข้มจุนลูกเป็นปัตตาเข้มหกมนพี่ปัจจัยอ๋อจ้ามามามาจับมือไปตีจ้าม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 าสมจืดสมจืดสมจืดสมเจงนี่ตาเฮยไม่ก็มันเคยอาดัดมาเรียบได้หมดดอกเมื่อเต๋อเก็บประหารจะคลายปุยยังติดดังอาลัดนี่บ้าเหมือนเมาตุกถักกี้ฉลาดติดจังเมื่อเต๋อเหมือนยีเต้อาเจ้ามาสิทธิ์นี่มีอันกำลังจานนะไม่บ้านจะหนียิงฉันบ้าตุ่มนี้เต๋อเป็นเงินเมื่ออุปกรณ์เตรียมการเงินบักโรน่าเฮยก็มันตะควาเรื่องบักกี้อ๋อโลนอนเปรีหายนั่นดำยกเสร็จรีบจำกรรมวิธีประกุดหลึกนี่นั่งจับดำหายสมเจยลูกสุธูนั่งลูกมะอุสิงดำใบเรศาพิบยุติทว่ายื้อสมราชจัดปราวิธีจับเลขเกียรติดับโป่งกู้ลูกสุธูล้างมามุนกาประกุดหลึกนี่กือเมียนใบดาใบกับดอจันชะเนี่ยช่ำส้นจับตัวลูกสือถูกท่านี้ปูยังพนอคณิตามันเลือกบานให้ยังไม่ได้ยงตะลือสกปรกประบาไอ้ยังไม่จับตัวตียอดประมบานบ่าลูกสือถูกมันจับตัวตีปูยังกำนัดมวยกระดาคือกำนัดจันชเนี่ยการประกวดจับเริ่ม
เนี่ยต้องออกนี่ภายนี้ชมสำแดงยอมมอดบีมกรอบกำเพลิงกิจกูติดดังไอ้ปีบุญเกียปราดไอจับตีไม่กระทายนี้ปราบมอดบีมตัวเองมันดังไหนชมสันมาอุสินี่ก่อนตาจากการประกวดมันจำไม่ประทอยกูท่าดอมหลังตีไม่ย่างทิศมอดสำหรับหกใบบาสันจะมินชิมมันจะเรื่องหล่อตีสมออกคนลูกให้ปีนัดกำเพลิงมาเต้าอัตรหายสู้แต่บ้าปนนัดแต่เมียกำเพลิงสมยากรอบมวยมาพ้องโอซิงโอซิงโอซิงนักโรลังโอซิงโอซิงโอซิงนักโรลังมาโอซิงโอซิงเนี่ยต้องออกที่นี่
กาวิธีสัมได้รบหลุกเหมาะชนายตื้อกรุธนักรมเพิ่มอจ่าปิดเฮยบัดนี้กอดชนะคือจะกาเปิดเฮยขย่มสุประกาสุดเรียบจำกาวิธีประกวดระบายเปิดพเนจรกือรูปสัมได้จิงเตอร์ชนะชนะล่อล่อมาโอซิงจะเนี่ยชิเนียกาประกวดเนี่ยต้องออกนี่ช่องมีสมัติเพียมมันอันยุชินาการประกวดนิบานทั่วเนี่ยต้องออกนี่ออกสังคมไปให้แล้วครูสืบทูก็มันตัวครูนายเตี้ยแล้วครูบันเป็นองค์รัตเพียพายเฮ้ยการประกวดก็จะต้องทอมมาดาวตีแต่ยังบัดบังสุดเรียบจำกรรมวิธีเนี่ยต้องออกนี่ตกจัดจ้อจะพูดระบาดอย่างนู้นก็ช่วยมันขัดความปรังปรายดักจิ้งไปตีเนียต่อแต่บ้านกี่นักดักตุ่มนี้จิ้งเต้าอย่างน่ะก่อนบ้านปรับตีตามเข็มยนต์โลกมาจ้างกูแต่จิ้งเต้าเราอย่าบ่อยเกินไปบ่อยยืนจิ้งบกนุปประกอบชีรมขัดดอกปุ๋ยยืนเกิดเฮยซื้อทูกีบ้านชีนี้อย่างนี้ประกอบจะอาจบานสบายแต่มีเลี้ยน้อยนะกลายจ้าเมียสวัสดิ์พิมกันไหลจ้าลบมาจากเซนบารอมไปเรื่องไอ้นั้นยืมบารอมมาอูซิงมาอูซิงอย่างไหมอัลเอ็ดนิชลาดฉลาดปีกเฮยบาสันจีกีบาสันจีเกดังทำยังไงนะเน่ก้มร้องไอ้เป็นปัญหาตีตีนุปจิมิสปัตเพลก้มประแหกขโมยไอ้เลนี่ยืงก้มพงแต่รุงจำบาสันจีกาประกวดนี่เกเหมือนไอเตลือลูกแม่จ่าชาวนุปจิสำนักละอรบปุยยืงเต่าเฮยสบายจัดนะปจิสบายจัดนะโปรดจังชนะหลบมันเจ้ารู้แต่มันเต้นี่มันมาจากดวงจันทร์ชนะเต้ท้ายข้าวยังอาชอยเชื่อในคังรีธนิบาหรือบ้านคือสังคมเหลือไปนี่เฮ้ยยังไม่นั่งเนียงข้างอะอาเต้บ้านช่างให้ได้บ้านจะยุ่งช่วงมีปัญหาไอ้เต้โลกกายปลายวิธีสำนายมันไอ้ช่วงดังมนโลกดังทักช่วงเนี่ยบารมีโลกอย่างนาเต้นายามินกี้โยจะตัวดันทวนอย่างนี้กูอัตรัยอ่อนนะเราพูดจะจังบ้านอารามแบบนี้มาทั้งไงมาทั้งไงแต่ฉันไม่ไปทีครูธนาแมนเต้ปัจจุบันยิ่งเติ้ลฮะไอ้ยาฮะยังไม่ตายนึงนี่นี่ยิ่งเติ้ลสับนะกษัตริย์มีจุนบัตรสำลับกษัตริย์กษัตริย์มีจุนบัตรสำลับลูกตะกายเฮาลูกจันลูกหันตะกี้สำลับบัตรเฮ้ยม
มันนึกสมานทากาปีประมาณทั้งไงมนเติบแต่ตัวตู้เล็กปีลูกหันซอกใต้ทั้งไงนี่ก็สลับอย่างนี้สำหรับการเงยเยิ้งตะมุกปัจจุบันอุปสรรคจันนะประกอบจะปูเราทำไปบ้างกันจึงจะเนื้อทั่วให้เราสร้างแต่ไม่มนุษย์จมต่อเราทำไปบ้างมันอ้อยซาเรื่องบอบประชิดในยุ่มข้างกลางที่ประกาศท่าประกันหลักที่ประชิดทับไตให้ก็จับรำสำหรับในซาที่นารอดในยุ่มเจ้าพี่ใจสำนับยิ่งก็ใจสำนับได้เปิดมาท่าสำหรับประเทศนี้แต่ประเทศเหมือนบ้านแต่ช่วงมันเชื่อท่าสำหรับใช้บำราระบักที่เหมือนบ้านนุ่งเต้ยืดยงก็มีจัดเดือดสะจะกลับเปิดนะรถท่าผีบ้าขังชื่อกิมิโกบำนองทุยอย่างนี้ก็ปัตย์ยังขมิ้นพอตังอาเจ้าแต่เลือปุกที่บ้านตีไอเหล่านี้มันตอนหูปีตีปันตอบมาเอาไว้เดี๋ยวยังเตลือเพื่อนนุกูเสียอัฐบัตรในบ้านฉันสอบสายตามกระแสตามขัดตบ้านหนังกาทลายกาสิงพิงอัฐบัตรคืนยังจีนเอสเซนนะจบเนี่ยยังเรียบจำกับปอมไอ้สตับดึงจะบ่เฮ้ยเฮ้ยขี้มือถักบันใบกรอบกรอบหนีมุ้ยหนีมุ้ยบันตรำทำปลรุ่ยแต่ให้กรอนบ่เฮ้ยกี่ปัจจิตภูเก่าบันละอ่อนนะขี้มือถักบนหนังสลับกี่บันพญาสาตุเล็กแต่อ้ายโลปทีนี่ทับได้เหมือนฉบับเตรียมตีเอาการเปียสุดมนุษย์หนึ่งรัฐธรรมนูญตู้จะสลับก็ออกจัดได้เนี่ยประโยชน์จีเนี่ยต้องนุ่งจำไรไปเฮ้ยจะนอนไปสลับแต่เฮ้ยต้นในยี่ไปรื้อสุดมนุษย์ไอเดียแม่นเฮ้ยมาปีนี่ยิ่งประเดี๋ยพนะไอ้เรื่องนี้เอาเก็บบัตรมอดอ้อมมวยชีวิตโลกประเทศนี้ถ้าแบบไหนปัจจัยสหายแม่นนี่ยิ่งแต่พนะยังสู้ไอ้ตัวเบอร์ไอ้เบียดบานเคยเนี่ยหรือก็สับลื้อถาโลกประเทศนี้ถ้าแบบไหนสำหรับลูกหันตีเต้เขยิมฮะเขยิมขมิ้นเตะโต้ในโลกประเทศนี้ถ้าแบบไหนคือเขยิมเต้จังสำหรับลูกหันเขยิมจังสำหรับเก้ปกมาวิ่งหาเออมาวิ่งหาปกติไอ้มาหอบนั่งสัตย์ตายเจียวไว้ในโกดจูจัดโฮมนู้สัตย์เสียตีได้ตาตรึงสัตย์เสียประมาณฉบับปีหมื่นฉบับปีหมื่นฉบับไปจักสัตย์เสียดอกปีหนาตู้เอามายืงยืงช่วยสัตย์เสียปกมันคลายจับกบเต้เฮ้เฮ้เฮ้ปกครอบจับกบหายต้องคลายไอ้ตีเอามาปกมันไม่มารำเต้ปกขย่มทั่วแต่มาฉบับคือยอดตะบะปมปีเหมือนฉบับนู้แต่มาแพลนคือรุยรอลไฮบอกปมฉันอย่างนี้ถูกไอ้ปรักษาไอ้ขย่มไอ้มนุษย์ตัวแตงดิเทนิดังท่าลูกฮานสลับมาเปียไว้มือตื่นขัดตะบันแตงนี้เชี่ยมันพอดซับสายดารุ่งละเข้าชิงเหอะแม่ไหนปิดจิตทำทุ่มเมนปกก็มารำไอ้ปวยเยอะมันอายเนี่ยนาดังเต้แต่ปุ๊กเนื้อแต่บารมบานหายขี้ยมจะตายลูกจันเมลเมลสวัสดีค่ะลูกมิจฉาชีพมาเฮยโอเอากี่ชั่วโมงบ้านลูกไม่ตอบลูกมิจฉาชีพหรือลูกหันตะเกียบสำนับทั่วเมืองกาพยาปะคลังเนี่ยน่ากระทาลูกปฏิทินทั้งประเทศมาเชี่ยวกราวขนองได้หรือนี่ทั่วก็เมืองกาขังสำบายอย่างคลังอะไรใช่เมืองชี้เอาทั่วกาสลายเชื่อว่าบ้านฉบับต้องทาลูกปฏิทินทั้งประเทศประกันเสียจะโทษแต่โจบาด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 ปัจจัยประกาศจะถอนนะชมลือถาเนี่ยในครั้งจะรับบำเพ็ญนู้คือครบแหละสมบัยผู้กิหักโดยจิตอมทมอนในครบมังกรสอยหายเรื่องลูกมันจะจริงชมตกเป็นลูกมันจริงถอยได้ด้วยจ่อบาดบาดช่วงทุบตาตะตุ้ดำน้ำลูกจันขยมปานมาจันเลิกให้โดยจักมีปัญญาโนเตเนียงจะเมื่อเคลียร์นี่เสมอจ้าไหมเคลียร์นี่หรอเจียงเก้
สันเมียนบ้าสิ่งพิงจะเซรุยท่าอย่าตบปากผมสายได้เนื้อตามพระประหยัดใหญ่เขาไหมมันไอตีนิ้งเปิดจีเป็นนักชราเลยค่ะใช่เลยยุลไฮเดอร์เฮ้เอ๊ะชุบยุลไฮชุบตรีบจอมพลีเอ๊ะชุบสันชุบสันตาเรื่องเบียนนู่ไอ้เลยยังไม่ได้เฮ้เด็กก็จ่าชูนู่ประมาณทางนี้อัฐวะไอเต๋อเด็กชุบพลีจะบริบโลกสุดสำหรับรีบจอมกับวิธีสมัยนู่ปู่ยืนชินะตะตุลบาดเฮ้ยมาปู่กี้จังช่องกัดการสมัยนักจินชุนเบียเชิงเตอร์ประหารจักมีสังคมตีมีนิทานเลือดเตือนคลังนะกอมพลีโลกทั่วอย่างน่าเธอสายชีวิตอ่อยคืนยมมีแต่นุ่งอ้อยบ้านจะได้ขาดบาดตบเราจู่สามไปน้องชายกำลังมาหาเรียบจำยาด่าเฮ้ยจำนักใบจ่าจีบไปเพลาลำปอดไปมกไปกลอยแต่นี้ทำมันอ้อยปุกี้รุ่ยรุ่ยสตาบไปจุบะแต่ดาตีนุ่งจัดกาเอร่าก็ไม่ปุกี้ดังคลุนรุ่ยรุ่ยยื่นเต้ากับจัดรุ่งละเขาชิงเฮ้ยนักครบและสบายตัวแต่บาดสามบาทให้เดิมสามบาทให้กินตบเดิมแป้นช่วยไปเจ๊จำหน้ายมาตั้งอ๋อหายยมาอ๋อหายจำนวนปีเมื่อสลักละอ่อนนะปรักษัยเยอะหนึ่งยกขัตบันตั้งนี้แต่ใจใจอ๋อดำไปบองพระโอนยังดังทาโลกฮันตระสลับโดยมูลแฮดไอ้บ้านเลื่อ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 นเอ๊ะมีเรื่องไอ้กันแล้วมานี่ตาให้ก่อนต่อมาตีดิทัวไอ้เนาะมีแต่ดาวบอกก่อนเรื่องตีไทยได้เนี่ยรู้อ่ะมีรวยหายนู้บ้านหายบ้านหายจำมาเพลงบาทวีบาทวีบาทวีบีบอกให้กองทัพมาใช้เชนตินี้ก็จะไม่เติ้งใจดำมึงไม่เติ้งมีพลังถอยมือกองทัพไปหันจะรอมขึ้นเต้ยกขัตบันเตยจมูกพองยำบ้านปัสสันจะเตยจับลมก่อนจะบีบอกให้มันจะขัตบันก็จะไม่เติ้งยกเติบแต่ไปโดนเจ้าหล่อเติ้งยังบ้าปมมันกายส่งจดเลือบุตรง subscribe รู้จดรูปกดดังดับใบบานโฆษณาสายเพียบยนเพียจันจิจรันติด